khát cả bông chân nàng, tìm xa vác cùng cầm bông phai bẻ hút bầm nóng thâu mùi nếp bê khả mục. A chất tục chi đầm nâng lọ mùi, xâm nắp mù lật thán tức đầy khát cả bông chân nàng, khả nà đại cổng hôn thâu mùi, cổ rung bọt tuần viên đề dục sang song cầm bông phai bẻ hút bầm nóng, cổ rộp đánh đập lơ bất tây đầy tùm hôn chiêng mùi rối hay tà. Cầm bông phai bẻ hút bầm nóng, sở thất nước nông sốc cầm bông lên khát cả bông chân nàng, nâng lịch chân chi rút riêng nếp bê khả mục đi, đã mấy chui chân rung cát đất chân chút phơi tật. Chia và xe, chui bắt đầu càng nghiệp bằng càng chi bập hiệp nâng cách bệnh thôi phiếp kỳ cổ chung bởi chi chung nơi khăn ông khát nâng bệnh đá khát nơi cho bằng tử lý giảm. Bởi thiên cổng hồn KLPT, lô Pháp Bộ Thị, bà miên bà sao đang thả, cả áp hiệp bọt đất đầm bọn lý cứ riêng trong chi bây đầm nạ ca thông thùng, đà chùm hiên tì mùi nâng thu ao đầm nạ ca à chi bà cầm, chùm hiên tì bì, cả riêng trong ở miền mình đồ sân ở thị bình, nâng chùm hiên tì bì, cả riêng trong cầm bông phá tích xa châu, nâng đồng bán xích tư cách bì xẻ. Chỉ mùi khí nê đài, lô xuân xuân văn nở rần, áp bà khai cầm bông chân năng, bà miếp là xác thả, cầm bông phá thông mây nì, bật chỉ miên xa rác xong khăn một phọt xâm lắp nhạc khai cầm bông chân năng, nông ca lụa nơi ca xếp phó rồi bọc luôn, bố thả cầm bông phá thông mây nì, tự tu tình nâng bánh trái ca xếp phó nơi tu tên bộ tỷ, nâng cao bộ tỷ, đài nâng chồm rung cầm nán xếp tờ kê chiệt, ao căn tay lõ bà xa. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh lalaschool để không bỏ lỡ những video hấp dẫn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh lalaschool để không bỏ lỡ những video hấp dẫn. បន្ត ពង្រីក វិសាលភាព របស់ ខ្លួន និង ស្វែងរក ប្រភព ប្រេង ថ្មី នៅ ក្នុង ប្រទេស ម៉ាឡេស៊ី ដោយ សហការ ជាមួយ នឹង ក្រុម ហ៊ុន ម៉ាឡេស៊ី ចំនួន 2 ក្រុម ហ៊ុន ថាមពល PTT បាន បង្កើត ការបណ្ដាក់ ទុន រួម គ្នា ជាមួយ នឹង ក្រុម ហ៊ុន ប្រេង និង ឧស្ម័ន រដ្ឋ ម៉ាឡេស៊ី និង ក្រុម ហ៊ុន Petroleum Sarawak Production ដើម្បី ចាប់ផ្ដើម ការរុករក ប្រេង នៅ ឯ នីសមុទ្រ ក្នុង ប្លុក SK 325 ដែល មាន ទីតាំង នៅ ឆ្នេរ សមុទ្រ Sarawakលោកមន្ត្រីរាវ៉ាន់ឆៃកុលនាយកប្រតិបត្តិនៃក្រុមហ៊ុន PTT បានមានប្រសាសន៍ថាយើងរីករាយដែលបានចូលរួមជាមួយនឹងក្រុមហ៊ុន Petronas និង PSEP នៅក្នុងឱកាសរុករកប្រេងដ៏មានសក្តានុពលនេះលោកបានបន្តទៀតថាការវិនិយោគនេះមិនត្រឹមតែបង្ហាញពីការប្តេជ្ញាចិត្តរបស់ក្រុមហ៊ុន PTT ក្នុងការជំរុញកំណើននៅក្នុងតំបន់ផ្ដោតជាយុទ្ធសាស្ត្របន្តទីប៉ុន្តែថែមទាំងពង្រឹងភាពជាដៃគូរបស់យើងជាមួយនឹងក្រុមហ៊ុន Petronas និង PSEP ផងដែរក្រុមហ៊ុនមេ PTT តាមរយៈក្រុមហ៊ុនបុត្រសម្ព័ន្ធរបស់ខ្លួន PTT Sarawa កាន់កាប់ភាគហ៊ុន 32.5% ក្នុងការបណ្ដាក់ទុនរួមគ្នាដោយភាគហ៊ុន 60% ជាកម្មសិទ្ធិរបស់ក្រុមហ៊ុន Petronas ដែលជាប្រតិបត្តិករនៃគម្រោងនិង 7.5% កាន់កាប់ដោយក្រុមហ៊ុន PSEP ក្រុមហ៊ុនដៃគូទាំងនេះក្រុមនឹងធ្វើការស្ទង់មតិរំជួយដី 3D ក្នុងការសិក្សាបច្ចេកទេសផ្សេងទៀតនៅឆ្នាំនេះបន្ទាប់ពីដើម្បីវិតម្លៃសក្តានុពលសម្រាប់ការផលិតប្រេងការរុករកឃើញប្រេងឥន្ធនៈដោយជោគជ័យត្រូវបានធ្វើឡើងនៅក្នុងប្លុកជុំវិញរួមទាំងប្លុក SK 309និងប្លុក SK 311ដែលដំណើរការដោយក្រុមហ៊ុន PTTកាលពីពីមុនក្រុមហ៊ុន PTT ធ្លាប់បានចុះហត្ថលេខាលើកិច្ចសន្យាចែករំលែកផលិតកម្មជាមួយនឹងក្រុមហ៊ុន Petronas សម្រាប់ការរុករកប្រេងនៅឯនីសមុទ្រនៅក្នុងប្លុក SK 325ក្នុងឆ្នាំ2022ផងដែរទោះបីជាយ៉ាងនេះក្តីក្រុមហ៊ុន PTT មិនបានបង្ហាញពីថ្លៃចំណាយលើការរុករករបស់ខ្លួនសម្រាប់គម្រោង SK 325នោះទេប្រាក់នោះនឹងត្រូវបែងចែកនៅក្រោមថវិកាវិនិយោគរយៈពេល5ឆ្នាំរបស់ក្រុមហ៊ុនដែលមានតម្លៃ 29.1 ដុល្លារសហរដ្ឋអាមេរិកដែលគ្រោងនឹងប្រើប្រាស់នៅចន្លោះឆ្នាំ2023និងឆ្នាំ2027